హాయ్ హలో ఫ్రెండ్స్, నేను మమత. వెల్కమ్ బ్యాక్ టు మై తెలుగు ఛానల్ మన ఇంటి మమత. అండ్ నా ఛానల్లోకి ఎవరైనా కొత్తగా వచ్చి చూస్తున్నారైతే వెంటనే సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. పక్కనే బెల్ ఐకాన్ ఉంటుంది, దాన్ని ప్రెస్ చేయండి. అందులో 3 ఆప్షన్స్ వస్తాయి. ఆల్ అనే ఆప్షన్కి ప్రెస్ చేస్తే నేను పెట్టిన వీడియోస్ అన్నీ మీకు వెంటనే వచ్చేస్తాయి అన్నమాట. అండ్ లైక్స్ మాత్రం తప్పకుండా ఇవ్వడం మర్చిపోకండి. లైక్స్ అండ్ కామెంట్స్ మాత్రం తప్పకుండా చేయండి. అండ్ వీడియోలోకి వెళ్ళిపోదామా మరి. ఇది వచ్చేసి వామాకు అంటే చాలామందికి తెలియకపోవచ్చు. వామాకు తింటే చాలా మనకి కోల్డ్ ఇన్ఫెక్షన్స్ రాకుండా ఉంటాయన్నమాట. అండ్ తెలియని వాళ్ళు తప్పకుండా ఈ ఆకులని చూసేయండి. అందుకనే మీకోసమే షేర్ చేస్తున్నాను నేను. ఇవి వచ్చేసి వామాకులు. ఇవి వామాకు తోటి బజ్జీస్ కూడా చేసుకొని తింటారు, చాలా బాగుంటాయి. అండ్ మనము ఇంట్లో తప్పకుండా ఒక తొట్లో కానీ దేంట్లో కానీ ప్లేస్ ఉన్న దగ్గర మనము పెంచుకుంటే చాలా మంచిదన్నమాట. ఈ వర్షాకాలంలో వచ్చేసి ఇవి రోజుకి మనము పెద్దవాళ్ళం అయితే 4-5 ఆకులు తెంచుకొని తినడం చాలా మంచిది. అండ్ చిన్న పిల్లలు కనీసం 2 ఆకులు తినటం చాలా మంచిది. ఇది హెల్త్ పరంగా చాలా బెనిఫిట్స్ ఉంటాయి. అండ్ మనకి జలుబు, దగ్గు, గొంతులో గరగర అనేటి అలాంటివి ఉంటాయి కదా. ఈ వర్షాకాలంలో వచ్చేసి ఇవి తింటూ ఉంటే మనకి తగ్గుముఖం పడతాయి అన్నమాట. అండ్ మనకి జలుబు, దగ్గు దూరంగా రాకుండా ఉంచుతుంది. అంత బెనిఫిట్స్ ఉంటాయన్నమాట ఈ ఆకు వచ్చేసి. అండ్ ఒకవేళ మనకి ఎక్కడన్నా కనిపిస్తూ ఉంటే మనము తప్పకుండా తెచ్చుకొని ఒక చిన్న తొట్లో కానీ పెంచుకోవచ్చు అనమాట. ఇది వచ్చేసి వామాకు మీ అందరితోటి నేను షేర్ చేసుకుంటున్నాను అనమాట. మా ఇంట్లో ఉన్న వామాకు అది. అండ్ ఇంకొకటి మీ అందరితోటి షేర్ చేయబోతున్నాను ఈరోజు. ఇంకా మనందరికీ ఆడవారికి ఇష్టమైన వస్తువులు అనమాట. ఇది వచ్చేసి మనకి ఎన్ని నగలున్నా మనకి సరిపోవు. ఎన్ని నగలు బంగారు నగలున్నా కూడా సరిపోవు అనమాట. సో అన్నీ మనం బంగారు నగలు చేయించుకోలేం కాబట్టి ఇలా మనం అప్పుడప్పుడు ఇలాంటివి మనము రేపు ఆన్లైన్లో భలేగా చూపిస్తున్నారు. ఆన్లైన్లో కానీ చూసుకొని మనం బుక్ చేసుకున్నామంటే మన ఇంటికి ఇలా ఈజీగా వచ్చేస్తున్నాయి అన్నమాట. సో నేను అలాగే ఆన్లైన్లో చూసి బుక్ చేసుకున్నాను. అదేంటో మీరే చూసేయండి. ఇంకా నేను అన్బాక్సింగ్ వీడియో మీతోటి షేర్ చేస్తున్నాను అనమాట. సో ఇది వచ్చేసి ఏంటో మీరు గెస్ చేయగలరా? సో గెస్ చేయలేని వారు తప్పకుండా చూసేసి ఇంకా నాతో పాటు మీరు కూడా ఆనందించండి. ఇంకా చూసారా, నాకు సీజర్ తెచ్చుకునేంత ఆతృత అనమాట. ఎప్పుడెప్పుడు ఇది తెచ్చేద్దామా బాక్స్ అనేసి. సీజర్ కూడా తెచ్చుకోలేని అంత ఇది ఇంపార్టెంట్ అనమాట నాకు ఇది ఓపెన్ చేయడానికి. అంత ఆతృత ఉంది నాకు, ఎప్పుడెప్పుడు ఓపెన్ చేద్దామని. ఇంకా ఇది బాక్స్ వచ్చిన వెంటనే నేను ఇలా సీజర్ కూడా నేను తెచ్చుకోలేకపోతున్నాను, నైఫ్ కూడా తెచ్చుకోకుండా నేను ఇలా నా దగ్గర ఉన్న సెఫిన్ తోటి మాత్రమే ఓపెన్ చేస్తున్నాను. సో మీలో ఎవరు నాలాగా ఇలా చేస్తారు? ఇంత హడావడిగా మరి పిన్నుతో ఓపెన్ చేస్తారా అని మీరు నవ్వుకోవచ్చు. సో మీకు యాజ్ ఇట్ ఈజ్గా వీడియో పెట్టేస్తున్నాను నేను అన్బాక్సింగ్ ఎలా చేశాను అనేది. సో చూడండి మరి మీరు అందులో ఏముందో. సో ఇంపార్టెంట్ జ్యువెలరీ అనమాట, ఏం లేదు. మనకి నచ్చిన జ్యువెలరీ ఐటమ్ ఒకటి నేను బుక్ చేశాను ఆన్లైన్లో. సో మంచి లక్ష్మీ హారం అండి, ఇదేమీ లేదు, చాలా బాగుంది అండ్ చాలా నాకు నచ్చేసింది. ఇంకా మాటలు లేవు, మాట్లాడుకోవటాలు లేవు అన్నట్టుగా ఉందన్నమాట. అంత బ్యూటిఫుల్గా ఉంది. ఇంకా ఎంత బ్యూటిఫుల్గా ఉందో మీరే చూసేయండి. ఇంకా ఓపెనింగ్ చేసేద్దామా మరి బాక్స్. చూడండి నేను ఓపెన్ చేసేస్తున్నాను. 1 2 అండ్ హియర్ వి గో 3. సో ఇదన్నమాట బ్యూటిఫుల్ హారం. చూడండి, ఇంకా మన గోల్డ్ ఎంత ఉన్నా కానీ మనకు వేరే ఐటమ్స్ పైన కన్ను వెళ్తానే ఉంటుంది కదా. సో మనం అన్ని గోల్డ్లో చేపించుకోలేం కాబట్టి ఇలా మన చిన్న సరదాలు, కోరికలు ఇలాంటివి మనం ఆర్టిఫిషియల్ హారాలతో కూడా తీర్చుకోవచ్చు అన్నమాట. సో ఇది వచ్చేసి లక్ష్మీ హారం అండి. చూడండి ఎంత బ్యూటిఫుల్గా ఉంది కదా. సో ఓపెనింగ్ చేసేస్తున్నాను మరి. ఇంకా ఆలస్యం ఏమాత్రం చేయకుండా చూడండి, జిగేల్మని మెరిసిపోతుంది కదా. సో అంతే, మీకు వీడియోలో ఎలా కనిపిస్తుందేమో కానీ నిజంగా మాత్రము సూపర్ అంటే సూపర్ ఉందన్నమాట. సో మీకు ఎవరికైనా నచ్చితే మీరు కూడా తప్పకుండా ఆర్డర్ చేసి తెచ్చుకోవచ్చు. మనం అన్నీ గోల్డ్లోనే వేసుకోవాలని రూల్స్ ఏం లేదు కదా ఫ్రెండ్స్. సో ఆర్టిఫిషియల్తో కూడా అప్పుడప్పుడు ఇలా మన కోరికలు, చిన్న కోరికలు అనేది తీర్చుకోవచ్చు అనమాట. సో ఇదిగోండి నా హారం.
ఇది వచ్చేసి లక్ష్మీ హారం అన్నట్టు. ఇది వచ్చేసి హ్యాంగింగ్స్, దానికి ఇయర్ రింగ్స్ అండ్ హారం వచ్చేసి అది. అండ్ ఇంకొకటి ఏంటంటే బాజుబంద్ అనమాట, మనకు చేతి పట్టికి. ఇది వచ్చేసి మా పాప కోసం ఆర్డర్ చేశాను నేను. అండ్ చాలా బ్యూటిఫుల్గా ఉంది చూడండి, లాంగ్ హారం అనమాట. అక్కడిక్కడ చుట్టుపక్కల గజేంద్రాలు వచ్చేసి లక్ష్మీ కాసులతోటి సూపర్ అంటే సూపర్ ఉందన్నమాట. చూడండి, ఇది వచ్చేసి బాజుబంద్, సో చేయి పట్టి అనమాట. ఇది కూడా మధ్యలో లక్ష్మీ బిల్ల వచ్చేసింది, చాలా బాగుంది, బ్యూటిఫుల్గా ఉంది చూడండి. సో ఇది వచ్చేసి లాంగ్ హారం, ఇది వచ్చేసి బాజుబంద్. బాగుందా ఫ్రెండ్స్? సూపర్గా ఉంది కదా. నచ్చిందా ఫ్రెండ్స్? మీకు నచ్చితే వెంటనే లైక్స్ మాత్రం ఇవ్వకుండా వెళ్ళిపోకండి ఫ్రెండ్స్. నా వీడియో నుంచి తప్పకుండా లైక్స్ చేయండి, షేర్ చేయండి అండ్ కామెంట్స్ చేయండి ఫ్రెండ్స్. మనం కలుద్దాం నెక్స్ట్ వీడియోలో. అంతవరకు బాయ్ ఫ్రెండ్స్, స్టే సేఫ్, స్టే హోమ్.